హాయ్ ఫ్రెండ్స్, నా పేరు మురళిపాట్టెటి. మీరు చూస్తున్నారు మురళిపాట్టెటి తెలుగు టెక్. ఈరోజు మీకు సింఫనీ కూలర్ని చూపించబోతున్నాను. దాని మోడల్ వచ్చేసి హైకూల్ ఐ అనమాట. సో దీని ఒకసారి అన్బాక్సింగ్ చేసి ఎలా ఉందో చూపించబోతున్నాను. సో మీరు మాత్రం వీడియో ఎలా స్కిప్ చేయకుండా ఎండ్ వరకు చూడండి, ఓకేనా? ఫ్రెండ్స్, దీని మ్యానుఫ్యాక్చర్ వారంటీ వచ్చేసి 1 year దాకా ఉందన్నమాట. అదేవిధంగా దీని టోటల్ బాడీ వచ్చేసి ప్లాస్టిక్. అదేవిధంగా చూసుకుంటే ఇది 17 square meters రూమ్కి అయితే ఇది చాలా సూటబుల్ అవుతుంది. అదేవిధంగా ఎస్ఎంపిఎస్ టెక్నాలజీతో ఉండడం వల్ల వోల్టేజ్ తక్కువ ఎక్కువైనా తట్టుకోగలుగుతుంది. అదేవిధంగా దీనికి స్టెబిలైజర్ కూడా అవసరం లేదనుకుంటా, ఓకేనా? దీని పవర్ కన్సంప్షన్ వచ్చేసి 185 watts అండ్ ఇది ఇన్వర్టర్ పవర్ మీద కూడా వర్క్ అవుతుంది అనమాట, ఓకేనా? సో ఇదైతే టోటల్ వెయిట్ వచ్చేసి దాదాపు 10 to 12 kgs అనమాట. సో తక్కువ వెయిట్ ఉండడం వల్ల ఎవరైనా ఈజీగా లిఫ్ట్ చేయొచ్చు అనమాట, చాలా లైట్ వెయిట్. ఫ్రెండ్స్, ప్యాకింగ్లో చూసుకుంటే మీకు సింఫనీ రిమోట్ ఇలా ఉంటుంది అనమాట, ఓకేనా? మీకు 5 options అయితే ఇచ్చారు రిమోట్ మీద. సో బ్యాక్ సైడ్ చూసుకుంటే మీకు సెల్స్ ఎట్లా వేసుకోవాలనేది ఇస్తారు. సో చూడండి, ఇక్కడైతే మీకు 5 options ఉన్నాయి. పవర్ అండ్ కూల్, ఫ్యాన్ అండ్ స్వింగ్, టైమర్ అని ఇట్లా మీకు ఇచ్చారు అనమాట. సో మీకైతే ఒక 5 options అయితే ఇచ్చారు. బ్యాక్ క్యాప్ ఓపెన్ చేసి మీరైతే సెల్ వేసుకోవాలన్నమాట. సో దీంట్లో వచ్చేసి CR2025 సెల్స్ పడుతుంది అనమాట. సో చూడండి, ఇది వచ్చేసి నేను మళ్ళీ సపరేట్గా బై చేయడం జరిగింది. వాళ్ళైతే ప్రొవైడ్ చేయలేదు కాబట్టి నేను సపరేట్గా బై చేశాను. మీకు కావాలంటే మాత్రం లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, అక్కడి నుంచి అయితే తీసుకోవచ్చు. ప్యాకింగ్లో మీకు రిమోట్తో పాటు మీకు 4 legs అయితే వీళ్ళు ప్రొవైడ్ చేశారనమాట. సో ఇవైతే ఇన్స్టాలేషన్ అయితే చాలా ఈజీగా ఉంటుంది. సో చూడండి, ఇప్పుడు నేను ఎలా చేస్తారో చూపిస్తాను చూడండి. సో చూడండి, మీకైతే ఇక్కడ 4 legs అయితే కనిపిస్తున్నాయి. సో నేను ఒకటైతే తీసుకున్నాను అందులో. సో చూడండి, ఆ హోల్లో జస్ట్ గట్టిగా పుష్ చేస్తే చాలు ఆటోమేటిక్గా ఫిక్స్ అయిపోతుంది అనమాట. చాలా సింపుల్గా ఉంది, మనం అయితే ఇన్స్టాల్ చేసుకోవడం. నేనైతే ఫస్ట్ ఆర్డర్ ఇచ్చేటప్పుడు భయపడ్డా. సో మనం మొత్తం బోల్స్ బిగించాలా అది ఇది అనుకున్నా, కానీ అట్లా ఏం లేదు. సో ఇక్కడైతే చూడండి, చాలా సింపుల్గా మనమే 1 minute సెట్ చేసుకోవచ్చు అనమాట, ఓకేనా? ఈ కూలర్ చూసుకుంటే 31 liters వాటర్ కెపాసిటీ కలిగి ఉందనమాట. సో చూడండి, ఇక్కడి నుంచే మనము వాటర్ కానీ ఐస్ కానీ వేయొచ్చు అనమాట. సో ఒకవేళ వాటర్ అయిపోతే మాత్రం అందులో మోటార్ అనేది ఆటోమేటిక్గా ఆగుతుంది, లేకపోతే అలారం మోగుతుంది అనమాట, ఓకేనా? సో ఇప్పుడు చూసుకుంటే చూడండి, సో నేనైతే వాటర్ ఒకసారి అయితే రిలీజ్ చేశాను చూడండి పైప్ నుంచి. సో రిలీజ్ చేశాక డైరెక్ట్గా మనమైతే ఇలా పైప్ ద్వారా మనం వాటర్ అనేది నింపుకోవాలన్నమాట కూలర్లో. సో చూడండి, ఎట్లా పడితే అట్లా నింపుకోవద్దు. సో ఇక్కడ వచ్చేసి మీకు విజిబుల్ అవుతుంది చూడండి, ఎంత నింపుకోవాలి ఏందనేది. ప్రజెంట్ ఎంత ఉంది వాటర్ అనేది కూడా తెలుసుకోవచ్చు. ఒకవేళ ఫుల్ అయితే మాత్రం వాటర్ చూడండి ఓవర్ఫ్లో ద్వారా బయటకు అనేది వాటర్ వెళ్ళిపోతాయి అనమాట నిండగానే, ఓకేనా? సో అదేవిధంగా చూడండి, ఇది సెన్సార్ అనమాట, రిమోట్ సెన్సార్. సో తర్వాత చూసుకుంటే చూడండి, ఇక్కడ వచ్చేసి టైమర్ సెట్ చేసుకోవచ్చు, 1 hour 2 hour. అదేవిధంగా మళ్ళీ ఒకసారి క్లిక్ చేస్తే 3 hours, తర్వాత 4 hours అండ్ 6 hours 7 hours దాకా అయితే మనం ఇలా సెట్ చేసుకోవచ్చు అనమాట, ఓకేనా? సో అదేవిధంగా చూడండి, పక్కన వచ్చేసి స్వింగ్ ఆప్షన్. సో స్వింగ్ ఆప్షన్ అది ఆన్లో ఉంటేనేమో చూడండి లైట్ వెలుగుతుంది, ఆఫ్లో ఉంటేనేమో లైట్ పోతుంది అనమాట. సో చూడండి, ఒకసారి అయితే నేను క్లిక్ చేశాను. సో చూడండి, క్లిక్ చేశాక మీకు ఆటోమేటిక్గా అటు ఇటు స్వింగ్ అవుతుంది. ఒకసారి మీరు గమనించి ఉంటారు చూడండి. నెక్స్ట్ స్వింగ్ అనేది ఆఫ్ చేయగానే చూడండి లైట్ అనేది వెళ్ళిపోయింది, ఓకేనా? తర్వాత పవర్ ఆన్ ఆఫ్ బటన్, అది కూల్ బటన్ అంటే వాటర్ బటన్ అనమాట. సో తర్వాత ఫ్యాన్ బటన్, ఓకేనా? సో ఫ్యాన్ ఏ మోడ్ కావాలంటే ఆ మోడ్ సెట్ చేసుకోవచ్చు. తర్వాత చూడండి, అది వాటర్ ఉందా లేదా అనేది ఇండికేటర్ అనమాట. అట్లా వెలుగుతుంటే మాత్రం వాటర్ లేనట్టు లెక్క, తక్కువ ఉన్నాయని అర్థం, ఓకేనా? నెక్స్ట్ చూసుకోండి, చూడండి ఇవన్నీ ఫిల్టర్స్ అనమాట. బ్యాక్టీరియా ఫిల్టర్, స్మెల్ ఫిల్టరు, PM 2.5 వాష్ ఫిల్టరు, డస్ట్ ఫిల్టరు అండ్ ఎలర్జీ ఫిల్టర్స్ అనేది. సో చాలా ఫిల్టర్స్ ఉన్నాయన్నమాట. అదేవిధంగా చూడండి, ఐప్యూర్ టెక్నాలజీ తోటి అయితే ఇది రన్ అవుతుందన్నమాట. స్వచ్ఛమైన గాలి కూడా వస్తుందని ఇక్కడ ఇచ్చారు అనమాట, ఓకేనా? అదేవిధంగా ఇక్కడ చూసుకుంటే చూడండి, నో వాటర్ ఫ్రమ్ హియర్ అంటే ఇక్కడ నుంచి వాటర్ పోయేది చూడండి. కీప్ రిమోట్ హియర్ అని ఉంది కదా, సో రిమోట్ అయితే అందులో పెట్టుకోవడానికి అయితే అది ఉపయోగపడుతుంది అనమాట, ఓకేనా? సో ఇక్కడ చూసుకుంటే ప్రజెంట్ అయితే కొన్ని మోడ్స్ అయితే ఆన్ చేశా కదా. సో ఇప్పుడైతే నేను ఏం చేస్తున్నా అంటే ఒకసారి అయితే ఆఫ్ చేస్తున్నా పవర్. సో పవర్ ఆఫ్ చేసి మళ్ళీ ఆన్ చేస్తున్నా. ఆన్ చేయగానే మళ్ళీ ఒకసారి ఇక్కడ చూసుకుంటే చూడండి,
నేను ఏ మోడ్స్ సెలెక్ట్ చేశానో ఆఫ్ చేసినా కానీ అవే సెలెక్ట్ అయి ఉన్నాయి అనమాట. సో ఇది ఒక మంచి ఆప్షన్ అనమాట. ఫ్రెండ్స్ చూసారు కదా సింఫనీ కూలర్ అన్బాక్సింగ్ ఎలా ఉంది, మీకు నచ్చిందా? సో దీని కాస్ట్ వచ్చేసి దాదాపు 8,600 రూపీస్. ఇది మీకు అమెజాన్లో దొరుకుతుంది అండ్ ఫ్లిప్కార్ట్లో దొరుకుతుంది. సో ఒకవేళ మీకు ఇది కావాలంటే మాత్రం కింద లింక్ డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడి నుంచి అయితే బై చేయొచ్చు. అదేవిధంగా దీనికి చూసుకుంటే 1 year వారంటీ ఉంది కదా. సో ఇంకొక 250 రూపీస్ మీరు స్పెండ్ చేస్తే ఇంకొక 1 year మీరు ఎక్స్టెండ్ అయితే చేసుకోవచ్చు. సో మీరైతే సపరేట్గా బై చేయాల్సి వస్తుంది ఈ 250 రూపీస్ 1 year వారంటీ అనమాట. సో మీరైతే 250 రూపీస్కి కకృతి పడి 1 year వారంటీ ఎక్స్టెండ్ చేసుకోకుండా ఉండకండి. ఎందుకంటే MITV ఒకసారి తీసుకున్నా, సో వాళ్ళైతే 1 year వారంటీ ఇచ్చారు. వాళ్ళు ఇచ్చిన 1 year వారంటీ అయిపోయిన 6 monthsకి నాది డిస్ప్లే అనేది పోయిందనమాట. సో లక్కీగా నేను ఏం చేశాను అంటే ఆల్రెడీ ప్రోడక్ట్ కొనే ముందే నేను ఒక 250 350 పెట్టుకొని సో 1 year ఎక్స్టెండ్ అనేది చేసుకున్నాను అనమాట. సో అలా ఎక్స్టెండ్ చేయబట్టి నాకు బెనిఫిట్ అయింది. నేను అలా 250 350 రూపీస్ భయపడి నేను ఎక్స్టెండ్ చేసుకోకుంటే నాకు ఇవాళ ఒక 10,000 రూపాయలు బొక్క పడేది అనమాట. ప్రెసెంట్ సమ్మర్ వచ్చేసింది, సో ఎండలు కూడా గట్టిగా దంచేటట్టుంది. సో అందుకని ఈ కూలర్ అయితే పర్చేస్ చేయడం జరిగింది. కూలర్స్ అంటే చాలా రకాల కూలర్స్ ఉంటాయి. సో నేను ఇదే కంపెనీ కూలర్ ఇదే మోడల్ తీసుకోవడానికి రీజన్ ఏంటంటే సో దీంట్లో అడ్వాన్స్డ్ టెక్నాలజీ ఉందంట. సో అదేవిధంగా రిమోట్ సిస్టమ్ కూడా ఉంది. సో ఇది ఒక స్మార్ట్ కూలర్ అనమాట. సో అందుకే నేను పర్చేస్ చేయడం జరిగింది. దీని అయితే కొన్ని రోజులు యూజ్ చేసి దీంట్లో ప్లస్లు మైనస్లు అన్ని మీతో డిస్కషన్ చేస్తా. సో కొంతవరకు అయితే మీరు ఆగాల్సిందే, ఓకేనా? సో ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని చూడాలనుకుంటే మాత్రం సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి, ఓకేనా? థ్యాంక్ యూ.